뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 취미는 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 걷듯이 육체요의 욕망을 말끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 코센 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상의 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 참념을 남김없이 불살라 없애고 마음을 잘 닫으면 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 아는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 이 세상 모든 것이 다 도덕없다는 것을 알아 육체의 욕망에서 떠난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 이 세상 모든 것이 다 도덕없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 어리석은 집착에서 벗어버린다 어리석은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 나쁜 버릇이 조금도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 이 세상에서 다시 완성할 인연이 되는 그 벗어내에서 생기는 것은 조금도 같지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 우리들을 생존에 올고 매는 것은 집착이다 그 집착을 조금도 뱀이 묵은 허물을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버리듯이 힘내와 의혹을 울리처 울리처 괴로움을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀와 의혹을 울리처 괴로움을 벗어버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버린다 뱀이 묵은 허물을 벗어버린다 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 치미는 화를 사귀는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 꺾듯이 육체요의 욕망을 멀끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 코샛물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 성냄이 없고 밖으로는 세상의 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 참념을 남김없이 불살라 없애고 마음을 잘 닫으면 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 아는 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 탄력에서 떠난다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 알아 이 세상 모든 것이 다 도덕없다는 것을 알아 어리석은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 조금도 없고 나쁜 버릇이 조금도 없고 악의 이뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 완성할 인연이 되는 그 본내에서 생기는 것을 조금도 같지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 우리들을 생존해 울고 매는 것은 집착이다 그 집착을 조금도 그 집착을 조금도 갖지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 다섯 가지 장애물을 뛰어넘고 번뇌와 의혹을 울리쳐 괴로움을 어서 던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 치미는 화를 사기는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 꺾듯이 육체오의 욕망을 멀끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물줄기를 고생물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 안으로는 안으로는 성냄이 없고 밖으로는 세상의 북의 영화를 초월한 수행자는 이 세상도 저 세상도 다 버린다 다 뱀이 묵은 허물을 벗어버리듯이 참념을 남김없이 불살라 없애고 마음을 잘 닫으면 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 참념을 모두 끊어버린 수행자는 이 세상도 저 세상도 이 세상도 저 세상도 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 이 세상 모든 것이 다 도덕없다는 것을 아는 수행자는 이 세상도 저 세상도 다 버린다 다 버린다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도덕없다는 것을 다 도덕없다는 것을 다 버린다 뱀이 묵은 허물을 벗어버리듯이 뱀이 묵은 허물을 벗어버린다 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 너무 빨리 달리거나 하늘해지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달래곤 하늘해지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 어리석은 집착에서 벗어난 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릇이 적음도 없고 악의 뿌리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 이 세상에서 다시 완성할 인연이 되는 그본내에서 생기는 것은 조금도 같지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 우리들을 생존해 올해 묵은 허물을 벗어버리듯이 우리들을 생존해 올고 매는 것은 집착이다 그 집착을 조금도 같지 않은 수행자는 이 세상은 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘은 허물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 벗어버리듯이 건네와 의혹을 물리쳐 괴로움을 벗어던 진수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 이 묵은 허물을 벗어버리듯이 뱀의 독이 몸에 퍼지는 것을 약으로 다스리듯 침이는 화를 사기는 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 연못에 핀 연꽃을 벗어버리듯이 연못에 핀 연꽃을 물속에 들어가 벗듯이 육체의 욕망을 멀끔히 끊어버린 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 넘쳐 흐르는 집착의 물속에 핀 연꽃을 벗어버린 넘쳐 흐르는 집착의 물줄기를 남김없이 말려버린 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 코샛 물줄기가 갈대로 만든 연약한 다리를 무너뜨리듯 교만한 마음을 남김없이 없애버린 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 무화과 나무 숲에서는 꽃을 찾아도 얻을 수 없듯이 이 모든 존재를 영원한 것으로 보지 않는 수행자는 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버린다 이 세상도 저 세상도 다 버린 다 뱀이 묵은 허물을 벗어버린다 이 세상도 다 버린 다 뱀이 묵은 허물을 벗어버린다 타버리듯이 너무 빨리 달리거나 느리지도 않고 잡념을 모두 끊어버린 수행자는 이 세상도 저 세상도 타버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도둑다는 것을 아는 수행자는 이 세상도 저 세상도 타버린다. 뱀이 묵은 허물을 벗어버리겠지. 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 탐력에서 떠난 수행자는 이 세상도 저 세상도 타버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 타버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버리듯이 이 세상도 저 세상도 타버린다. 뱀이 묵은 허물을 벗어버리듯이 너무 빨리 달리거나 느리지도 않고 이 세상 모든 것이 다 도둑다는 것을 알아 미움에서 벗어난 수행자는 이 세상도 저 세상도 타버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버리듯이 타버린다. 뱀이 묵은 허물을 벗어버린다. 뱀이 묵은 허물을 벗어버리듯이 나쁜 버릴듯이 나쁜 버릇이 적응도 없고 악의 뿌리를 우리를 송두리째 뽑아버린 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이 세상에서 다시 완성할 인연이 되는 그 번뇌에서 생기는 것을 조금도 같지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 우리들을 생존에 얼고 매는 것은 집착이다 그 집착을 조금도 갖지 않은 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 다섯 가지 장애물을 뛰어넘고 번뇌와 의혹을 울리쳐 괴로움을 어서 던진 수행자는 이 세상도 저 세상도 다 버린다 뱀이 묵은 어물을 벗어버리듯이 이런 지난란을 벗어버린다 뱀이 묵은 어물을 벗어버린다 이 세상은 무사히 그 집착을 위해